모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네에게 대년본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 걷거나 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 걷는 여행하는데도 항상 간섭을 받게 된다 단들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 사방으로 돌아다니지 말고 땀을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 추가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라라 나무처럼 이 피진 코빌라라 나무처럼 제가 수행자의 교적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 중개이고 화해며 실병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 추위와 도의 굶주림 추위와 도의 굶주림 갈증 바람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑돌아진 올루코끼리가 그 무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 영해를 즐기는 사람에게는 삼시동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 설악자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 삼내지 말고 소개지 말며 활망하지 말고 남을 덕을 가르지도 말며 혼낙과 위혁을 버리고 세상의 온갖 집착에서 벗어나무소에 불쳐라 먼저 속어라 의롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자 속어라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기됨을 알고 의심을 버리고 우소의 뿔처럼 혼자 속어라 세상에 유희 나오라 또는 쾌락에 젖지 말고 반심도 받지 말라 꾸밈없이 진실을 말하며 우소의 뿔처럼 혼자 속어라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 도다 버리고 무소의 뿔처럼 혼자 속어라 무소의 뿔처럼 혼자 속어라 이것은 집착이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이곳에 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자 속어라 물속의 뿔처럼 물속의 고개가 그물을 짓듯이 한 번 불타 버린 곳에는 가시불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자 속어라 눈을 아래로 두고 수리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 혼내에 익설리지 말고 혼내에 불타지도 말고 무소의 뿔처럼 혼자 속어라 잎이 접어버린 팔에 찼다 잎이 접어버린 팔에 찼다 나무처럼 새과자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 뿔처럼 혼자 속어라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자 속어라 무소의 뿔처럼 혼자 속어라 마음 속에 다섯 가지 장애물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 거리를 끊어버리고 무소의 뿔처럼 혼자 속어라 전해 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨져버리고 맑고 고요한 안식을 얻어 우소의 뿔처럼 혼자 속어라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 갖추고 무소의 뿔처럼 혼자 속어라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자 속어라 지착을 없애는 일에 게으르지 말고 호머리도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자 속어라 무소의 뿔처럼 혼자 속어라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자 속어라 이빨이 없애며 묻짐승에 왕인 사자가 다른 짐승을 제약하듯이 흥힝하고 흥힝하고 웹단 곳에 허처령을 마련하고 무소의 뿔처럼 혼자 속어라 차별하고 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 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림 없이 무소의 뿔처럼 혼자 속어라 차별하고 상혁과 혐오와 어릴 서금을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자 속어라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 감액에 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 나물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사람과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 내게 되면 본래의 뜻을 잃는다 가까이 사귀면 부럽게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 후소의 뿔처럼 혼자서 가라 웃겨 있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로니는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 가석거나 또는 여행하는데도 항상 간섭을 벗게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 사방으로 돌아다니지 말고 땀을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 추가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 연명한 동반자를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 정기이고 화해며 실병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 추위와 더위의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 마치 어깨가 똑돌아진 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 잠 내지 말고 속이지 말며 살망하지 말고 남을 덕을 가리지도 말며 혼탁과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 불쳐라 먼저서 가라 끌겹지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 기댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상에 유희 나오라 또는 괴락에 젖지 말고 관심도 받지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움 뿐이다 이것은 고개를 낚는 낚시구나 이마같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 우소의 뿔처럼 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 가시불이 웃지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 불타지도 말고 우소의 뿔처럼 혼자서 가라 늙지 잎이 써버린 사Ba에 나무처럼 제과자의 모든 표적을 출가하여 가사를 열치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 창에 물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 고개를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨져버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 이르기 위해 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 헤어르지 말고 봉아비도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그 물에 걸리지 않는 바람처럼 진흙에 도록히지 않는 연꽃처럼 무소의 뿔처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 무소의 짐승에 왕인 사자가 다른 짐승을 제약하듯이 무소의 짐승에 흥필하고 외딴 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라 사녁과 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 이에 친구를 사귀고 또한 감에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 이게 대년본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨 있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 단들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 사방으로 돌아다니지 말고 땀을 해치려 들지 말고 무엇이든 무엇이든 얻은 것으로 만족하고 사방으로 돌아다니지 말고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 추가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 지혜롭고 연명한 동반자를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 잔소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욱망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소에 불 켜라 혼자서 가라 이것이 내게는 재앙이고 중개이고 화해며 실병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 추위와 더위의 굶주림 갈증 바람 그리고 뜨거운 햇볕과 새파리와 배미로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 마치 어깨가 똑돌아진 얼룩코끼리가 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시동안의 달에 일을 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음에도 지혜를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 알아 무소의 뿔처럼 혼자서 가라 잠재지 말고 소개지 말며 살망하지 말고 남을 덕을 가리지도 말며 혼탁과 위협을 버리고 세상의 온갖 집착에서 벗어나무소에 불쳐라 먼저서 가라 그릇되고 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 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라 사무소에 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 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 멀리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기댐을 알고 의심을 버리고 무소에 뿔처럼 혼자서 가라 세상에 유희 나오라 또는 괴락에 젖지 말고 반심도 받지 말라 꾸밈없이 진실을 말하며 무소에 불처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아 돋아 버리고 무소에 불처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함 상쾌함도 적고 괴로움 뿐이다 이것은 고개를 낚는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 부서에 부서에 불처럼 혼자서 가라 물속에 고기가 그물을 짓듯이 한 번 불타 버린 곳에는 다시 불이 붙지 않듯이 모든 건네에 매듭을 끊어버리고 무소의 꿀처럼 혼자서 가라 두 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌뇌에 익설리지 말고 헌뇌에 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 적어린 파리 찼다 나무처럼 재가자에 모든 표적을 버리고 출가하여 가사를 열시고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 혼자서 가라 마음속에 다섯 가지 창에 물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 흑 욕망의 고개를 끊어버리고 무소의 뿔처럼 혼자서 혼자서 바라 천에 평험했던 즐거움 과 괴로움을 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 맑고 고요한 인식을 얻어 우소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 멀며 부지런히 정진하여 몸과 힘과 지혜에 힘을 겉추고 무소의 뿔처럼 혼자서 가라 홀로 도안자 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아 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 가는데 있어서 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자서 혼자서 가라 지착을 없애는 일에 게으르지 말고 호머리도 되지 말라 고 고 고 고 고 hou 항문을 닫고 마음을 안정시켜 이치를 분명히 Have Bar 사제하고 노력 나 갈 out 사람들이 못 행동하는 midst 사나처럼 그물에 걸리지 않는 바람처럼 진흙에 도록히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 금피 파고의 딴 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라 사무역과 혐오와 어리석음을 버리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 밤에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사람과 그리움이 생긴다 사람과 그리움에는 고통이 따르는 법 사람으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 후소의 뿔처럼 혼자서 가라 웃겨 있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 섣거나 섣거나 또는 여행하는데도 항상 간섭을 벗게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 사방으로 돌아다니지 말고 땀을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 주가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 집에서 수행하는 제가 자중에도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라가 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 변명한 동반자를 얻었다면 오토한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 연명한 동반자를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가던 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 큰 세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 불처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 뒷걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 불처럼 혼자서 가라 이것이 내게는 재앙이고 중개이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 불처럼 혼자서 가라 추위와 더위의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 배미로 한 모든 것을 이겨내고 무소의 불처럼 혼자서 가라 마치 어깨가 마치 어깨가 똑보러진 얼룩코끼리가 그 무리를 떠나 그 무리를 떠나 자유로이 숲속을 거닐듯이 무소의 불처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시동안의 달에 일을 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 불처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 불처럼 혼자서 가라 잠 내지 말고 속이지 말며 살망하지 말고 남을 턱을 가리지도 말며 혼딱과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 불처럼 혼자서 가라 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리어라 그릇대고 참여계 파저게 흐른 사람을 가까이 하지 말고 우소의 불처럼 혼자서 가라 멀리 배워질 일을 멀리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그릇대고 그것이 이 기댐을 알고 의심을 버리고 무소의 불처럼 혼자서 가라 세상에 유희 나오라 또는 괴락에 젖지 말고 관심도 받지 말라 꿈임없이 진실을 말하며 무소의 불처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 불처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움 뿐이다 이것은 고개를 낚는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 부서의 불처럼 혼자서 가라 무소의 불처럼 물속의 고기가 그물을 짓듯이 두 눈을 아래로 두고 두 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매에 익설리지 말고 헤매에 불타지도 말고 헤매에 불타지도 말고 우소의 불처럼 혼자서 가라 잎이 젖어버린 잎이 젖어버린 팔에 찼다 나무처럼 제 과자에 모든 표적을 버리고 출가하여 가사를 열 치고 무소의 불처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 불처럼 혼자서 가라 마음속에 다섯 가지 창에 물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 고개를 끊어버리고 무소의 불처럼 혼자서 가라 전에 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨져버리고 맑고 고요한 안식을 얻어 우소의 불처럼 혼자서 가라 최고의 목표에 이루기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행의 불처럼 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 불처럼 혼자서 가라 부지런히 정진하여 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 떡떡이 알고 무소의 불처럼 혼자서 가라 지착을 없애는 일에 게으르지 말고 꼬마비도 대지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 사제하고 노력해서 무소의 불처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그 물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 불처럼 혼자서 가라 이빨이 없애며 묻짐승에 왕인 사자가 다른 짐승을 제약하듯이 궁핍하고 외딴 곳에 허처를 마련하고 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 적당한 때를 따라 익히고 모든 세상을 저버림 없이 무소의 불처럼 혼자서 가라 차별하고 사무역과 혐오와 어리석음을 버리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 불처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 밤에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 불처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 불처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사람으로부터 근심 걱정이 생기는 줄 알고 무소의 불처럼 혼자서 가라 친구를 좋아한 나머지 친구를 좋아한 나머지 마음이 거기 얽매이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 불처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 후소의 불처럼 혼자서 가라 웃겨 있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 불처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 담들에 얹지 않는 독립과 자유를 찾아 무소의 불처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 불처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 불처럼 혼자서 가라 주가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 또한 출가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 집착하지 말고 무소의 불처럼 혼자서 가라 이 피진 코빌라가 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 불처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 변명한 동반자를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 연명한 동반자를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가던 무소의 불처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대정한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 불처럼 혼자서 가라 큰 세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 불처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이에 있을 것을 미리 살펴 무소의 불처럼 혼자서 가라 욕망은 실로 그리까지 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 불처럼 혼자서 가라 이것이 내게는 태양이고 중기이고 화이며 실병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 불처럼 혼자서 가라 주의와 더의 굶주림 주의와 더의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 불처럼 혼자서 가라 마치 어깨가 똑돌아진 올루코끼리가 그 무리를 떠나 그 무리를 떠나 자유로이 숲속을 거닐듯이 무소의 불처럼 혼자서 가라 영해를 즐기는 사람에게는 잠시 동안의 달에 일을 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 불처럼 혼자서 가라 서로 다투는 설악자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 불처럼 혼자서 가라 잠재지 말고 속해지 말며 살망하지 말고 남을 덕을 가리지도 말며 혼딱과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 불처럼 혼자서 가라 괴롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 불처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기됨을 알고 의심을 버리고 무소의 불처럼 혼자서 가라 세상에 유인하오라 세상에 유인하오라 또는 쾌락에 젖지 말고 관심도 받지 말라 꿈임없이 진실을 말하며 무소의 불처럼 혼자서 가라 아내도 아내도 자식도 부모도 재산도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 무소의 불처럼 무소의 불처럼 혼자서 가라 무소의 불처럼 무소의 불처럼 십곰 눈을 아래로 두고 수리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌매에 익설리지 말고 헌매에 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 져버린 파래 찼다 나무처럼 새과자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 뿔처럼 혼자서 가라 여러가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯가지 장애물을 벗어던지고 온갖 권내를 버리고 어느 곳에도 의지하지 않으며 욕망의 고개를 끊어버리고 무소의 뿔처럼 혼자서 가라 천에 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴로움을 던져버리고 또 괴로움을 던져버리고 맑고 고요한 식을 얻어 우소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 게으르지 말고 게으르지 말고 꼬머리도 대지 말라 방문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 소리에 놀라지 않는 사자처럼 그 물에 걸리지 않는 바람처럼 진흙에 도록히지 않는 연꽃처럼 진흙에 도록히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 흔힘하고 흔힘하고 외딴 곳에 허처령을 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림 없이 무소의 뿔처럼 혼자서 가라 차별하고 사무역과 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 밤에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑과 그리움이 생긴다 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 사랑과 그리움이 생긴다 친구를 좋아한 나머지 마음이 거기 엉매이게 대면 본래의 뜻을 잃는다 사랑과 그리움이 생긴다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 섣거나 섣거나 또는 여행하는데도 항상 간섭을 벗게 된다 담들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 땀을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 주가 한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가 자중에도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 연명한 동반자를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가던 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 큰 세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그리까지 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 유망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 정기이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의와 더의 굶음으로 주의와 더의 굶주림 갈증 바람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 주의와 더의 굶음으로 마치 어깨가 똑보러진 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시 동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 설악자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 잠 내지 말고 속이지 말며 발망하지 말고 남을 턱을 가리지도 말며 혼딱과 비혹을 버리고 세상에 온갖 집착에서 벗어나무소에 불쳐라 먼저서 가라 벗어나무소에 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 찬양 찬양 꾸밈없이 진실을 말하며 무소의 풀처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 풀처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부서의 풀처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 풀처럼 혼자서 가라 눈을 아래로 두고 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 혼매지 말고 혼매지 말고 혼매지 말고 혼매지 불타지도 말고 무소의 풀처럼 혼자서 가라 입히 저버린 파리 찼다 나무처럼 새과자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 풀처럼 혼자서 가라 여러가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 풀처럼 혼자서 가라 마음속에 다섯가지 창의 물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 거리를 끊어버리고 무소의 풀처럼 혼자서 가라 천에 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 우소의 풀처럼 혼자서 가라 최고의 목표에 이루기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 이루기 위해 열심히 노력하고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 풀처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 풀처럼 혼자서 가라 지착을 없애는 일에 개우르지 말고 오머리도 되지 말라 항문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 풀처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어키지 않는 연꽃처럼 무소의 풀처럼 혼자서 가라 이빨이 없애며 무소의 짐승의 왕인 사자가 다른 짐승의 왕인 사자가 다른 짐승을 제약하듯이 흔힘하고 왕인 사자처럼 흔힘하고 외딴 곳에 허철을 마련하고 무소의 풀처럼 혼자서 가라 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림 없이 무소의 풀처럼 혼자서 가라 차별하고 혐오와 어리석음을 어디고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 풀처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 풀처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 차녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 풀처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 풀처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 이게 되면 본래의 뜻을 잃는다 가까이 사귀면 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 풀처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 풀처럼 혼자서 가라 웃겨 잊지 않는 사슴이 웃겨 잊지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로 원인은 독립과 자유를 찾아 무소의 풀처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 가석거나 또는 여행하는데도 항상 간섭을 벗게 된다 담들에 얹지 않는 독립과 자유를 찾아 무소의 풀처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 풀처럼 혼자서 가라 사방으로 돌아다니지 말고 나무 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 풀처럼 혼자서 가라 주가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가 자중에도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 풀처럼 혼자서 가라 이 비진 코빌라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 용기 있는 이나 무소의 풀처럼 혼자서 가라 용기 있는 이나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가던 무소의 풀처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 풀처럼 혼자서 가라 큰 세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 풀처럼 혼자서 가라 니와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 풀처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 유망의 대상에는 유망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 풀처럼 혼자서 가라 이것이 내게는 재앙이고 중개이고 화해며 실병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 풀처럼 혼자서 가라 추위와 더위 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 풀처럼 혼자서 가라 마치 어깨가 똑부러진 얼룩코끼리 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 풀처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 달에 일을 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 풀처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 풀처럼 혼자서 가라 잠 내지 말고 속이지 말며 탈망하지 말고 남을 덕을 가리지도 말며 혼딱과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 불처럼 혼자서 가라 글롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 풀처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 기댐을 알고 의심을 버리고 무소의 풀처럼 혼자서 가라 세상에 유인하오라 세상에 유인하오라 또는 괴락에 젖지 말고 관심도 받지 말라 꿈임없이 진실을 말하며 무소의 풀처럼 혼자서 가라 아내도 자식도 부모도 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 풀처럼 혼자서 가라 이것은 십작이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움 뿐이다 이것은 고개를 낚는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 부서의 풀처럼 혼자서 가라 물속에 고기가 그물을 짓듯이 한 번 불타버린 곳에는 가시불이 붙지 않듯이 모든 번매의 매듭을 끊어버리고 무소의 풀처럼 혼자서 가라 눈을 아래로 두고 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매에 익설리지 말고 헤매에 불타지도 말고 무소의 풀처럼 혼자서 가라 잎이 젖어버린 팔에 찼다 잎이 젖어버린 팔에 찼다 나무처럼 제과자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 풀처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 풀처럼 혼자서 가라 무소의 풀처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 고개를 끊어버리고 무소의 풀처럼 혼자서 가라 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 수행에 게으르지 멀며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 게으르지 말고 호머비도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 무소의 짐승에 왕인 사자가 다른 짐승을 제약하듯이 군피해 파고에 딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라 차별하고 사무역과 호모와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 또 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 아물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 사랑과 그리움이 생긴다 친구를 좋아한 나머지 마음이 거기 없네 내게 되면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 또 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨있지 않도록 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로 안이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 땀을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 추가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 연명한 동반자를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가던 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 뿔처럼 혼자서 가라 큰 세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 중기이고 화이며 실병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의와 더의 굶주림 주의와 더의 굶주림 갈증 바람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑돌아진 올루코끼리가 그 무리를 떠나 그 무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 설악자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 잠 내지 말고 속이지 말며 살망하지 말고 남을 턱을 가리지도 말며 혼딱과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 불쳐라 먼저서 가라 끌겹지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 멀리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이 기댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상에 유인하오라 세상에 유인하오라 또는 쾌락에 젖지 말고 관심도 받지 말라 꾸미 없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 이것은 십작이구나 이것은 십작이구나 이것은 즐거움도 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 무소의 뿔처럼 물속에 고기가 그물을 짓듯이 두 눈을 아래로 두어 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 말고 불파지도 말고 무소의 뿔처럼 혼자서 가라 잎이 져버린 파리 찹다 나무처럼 새가자에 모든 표적을 버리고 출가하여 가사를 열시고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 욕망의 거라 욕망의 거리를 끊어버리고 맑고 고요한 안식을 얻어 맑고 고요한 안식을 얻어 맑고 고요한 안식을 얻어 마음의 안일함을 물리치고 고요한 안식을 얻어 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 사죄하고 노력해서 무소의 꿀처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 꿀처럼 혼자서 가라 이빨이 없애며 묻 짐승의 왕인 사자가 다른 짐승을 제약하듯이 금핵하고 외딴 곳에 허처를 마련하고 무소의 꿀처럼 혼자서 가라 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 꿀처럼 혼자서 가라 사무역과 혐오와 어리석음을 버리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 꿀처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 꿀처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 또 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 아물며 친구이랴 무소의 꿀처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 꿀처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 내게 되면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 꿀처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 꿀처럼 혼자서 가라 웃겨 있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 꿀처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 담들에 얹지 않는 독립과 자유를 찾아 무소의 꿀처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 꿀처럼 혼자서 가라 사방으로 돌아다니지 말고 나무 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 꿀처럼 혼자서 가라 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 꿀처럼 혼자서 가라 이 비진 코빌라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 꿀처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가던 무소의 꿀처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 꿀처럼 혼자서 가라 큰 세공이 잘 만들어내 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 꿀처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 꿀처럼 혼자서 가라 욕망은 실로 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 꿀처럼 혼자서 가라 이것이 내게는 재앙이고 중개이고 화해며 실병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 꿀처럼 혼자서 가라 주의 와도의 꿀처럼 주의 와도의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 꿀처럼 혼자서 가라 마치 어깨가 똑바로 마치 어깨가 똑바로진 얼룩코끼리가 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 꿀처럼 혼자서 가라 또 며칠으로 영해를 즐기는 사람에게는 삼시동안의 달에 일을 결을도 없다 태양에 후예가 한 이말을 병심하여 무소의 불처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무수의 불처럼 혼자서 가라 덤내지 말고 속이지 말며 탈망하지 말고 남을 덕을 가리지도 말며 혼딱과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 불처럼 혼자서 가라 끌겹지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 물리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 무수의 불처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기대물을 알고 의심을 버리고 무수의 불처럼 혼자서 가라 세상에 유인하오라 세상에 유인하오라 또는 괴락에 젖지 말고 관심도 받지 말라 꿈임없이 진실을 말하며 무수의 불처럼 혼자서 가라 아내도 자식도 부모로 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지도 다 버리고 무수의 불처럼 혼자서 가라 무수의 불처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 무수의 불처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타 버린 곳에는 가시불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무수의 불처럼 혼자서 가라 눈을 아래로 두어 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 혼내에 익설리지 말고 혼내에 불타지도 말고 무수의 불처럼 혼자서 가라 잎이 져버린 파래 찼다 나무처럼 제과자에 모든 표적을 버리고 출가하여 가사를 열 지고 무수의 불처럼 혼자서 가라 무수의 불처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말라 요구하지도 말라 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무수의 불처럼 혼자서 가라 무수의 불처럼 혼자서 가라 무수의 불처럼 혼자서 가라 무수의 불처럼 무수의 불처럼 무수의 불처럼 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 traz 무수의 불처럼 혼자서 가라 trata 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 헤어르지 말고 엉아비도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 궁핵하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림없이 무소의 뿔처럼 혼자서 가라 차별하고 차별하고 혐오와 어레서금을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 만남이 깊어지면 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 친구를 좋아한 나머지 마음이 거기 없네 이게 대년본래의 뜻을 잃는다 가까이 사귀면 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로 안이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 섞거나 또는 여행하는데도 항상 간섭을 받게 된다 남들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 주가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 예의바르고 연명한 동반자를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 큰 세공이 잘 만들어내 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 정기이고 화이며 실병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 추위와 더위의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 마치 어깨가 똑돌아진 마치 어깨가 똑돌아진 얼룩 코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시동안의 달에 이를 결을도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 잠 내지 말고 속이지 말며 할망하지 말고 남을 덕을 가리지도 말며 혼딱과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 불쳐라 먼저서 가라 글롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 멀리 배워질 일을 하라 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기됨을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상에 유인하오라 세상에 유인하오라 또는 괴락에 젖지 말고 관심도 받지 말라 꿈임없이 진실을 말하며 우소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 도다버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부서의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 이 한 번 불타버린 곳에는 가시불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 말고 무소의 뿔처럼 혼자서 가라 잎이 적어버린 팔에 찼다 나무처럼 제과자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 뿔처럼 혼자서 가라 여러가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯가지 창의 물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 고리를 끊어버리고 무소의 뿔처럼 혼자서 가라 천에 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 인식을 얻어 우소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으러지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 지착을 없애는 일에 게으르지 말고 어머리도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 무소의 짐승에 왕인 사자가 다른 짐승을 제약하듯이 흥필하고 외딴 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 요아 동정과 배탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라 사무역과 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑과 그리움이 생긴다 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 내게 되면 본래의 뜻을 잃는다 가까이 사귀면 부럽게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로 안이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 헤치려 들지 말고 남을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가 자중에도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 비진 코빌라 나무처럼 제가 수행자의 교적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반자를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 연명한 동반자를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가던 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지해야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 유망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 중개이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 추위와 더위 굶주림 갈증하람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑부러진 올루코끼리가 그 무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시동안의 달에 일을 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 잠 내지 말고 속이지 말며 갈망하지 말고 남을 덕을 가리지도 말며 혼딱과 비혹을 버리고 세상에 온갖 집착에서 벗어나무소에 불쳐라 먼저서 가라 납작에 빠져나 그룹 대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기댐을 알고 의심을 버리고 우소의 뿔처럼 혼자서 가라 세상에 유인하오라 또는 괴락에 젖지 말고 반심도 받지 말라 꾸밈없이 진실을 말하며 우소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움 뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 물속의 고개가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 주리번거리거나 헤매지 말고 모든 감각을 복제하여 마음을 지키라 혼내에 익설리지 말고 혼내에 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 적어버린 팔에 찼다 나무처럼 재가자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 뿔처럼 혼자서 가라 여러가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 마음속에 다섯가지 장애물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 고개를 끊어버리고 무소의 뿔처럼 혼자서 가라 욕망의 고개를 끊어버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 우소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 우리 똑똑히 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 게으르지 말고 꼬마리도 대지 말라 항문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 소리에 놀라지 않는 사자처럼 그 물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 이빨이 없애며 묻 짐승의 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 외딴 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림 없이 무소의 뿔처럼 혼자서 가라 사녁과 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익을 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 이게 대년본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 무소의 뿔처럼 무소의 뿔처럼 혼자서 가라 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시회로 시회로 원이는 독립과 자유를 찾아 무소의 뿔처럼 무소의 뿔처럼 혼자서 가라 동행이 동행이 있으면 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 동행이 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 있으면 유희와 한락이 따른다 또 그들에 대한 애정은 깊어만 간다 사랑하는 사랑하는 사랑과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 끌어 사방으로 사방으로 돌아다니지 말고 땀을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가 자중에도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 비진 코빌라라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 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 이나 무소의 뿔처럼 혼자서 가라 흔히 흔히 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻었다면 오 오 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 연명한 동반자를 얻지 못했다면 마취왕이 정복했던 나라를 버리고 가든 무소의 뱃불처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 불처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금 팔찌가 한 팔에서 한 팔에서 서로 부딪히는 소리를 듣고 무소의 불처럼 혼자서 가라 이와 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 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 불처럼 다 혼자서 가라 욕망은 실로 그비 거리 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 불처럼 혼자서 걸어 이것이 내게는 태양이고 종기이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 불처럼 혼자서 가라 추위와 더위 굶주림 갈증 바람 그리고 뜨거운 햇볕과 새파리와 뱀 이러한 모든 것을 이겨내고 무소의 무소의 불처럼 혼자서 가라 마치 어깨가 똑 떨어진 얼룩 코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 불처럼 혼자서 가라 영해를 즐기는 사람에게는 삼시동안의 달에 일을 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 불처럼 혼자서 가라 서로 바투는 설악자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 불처럼 혼자서 가라 덤내지 말고 속에 제말며 탈망하지 말고 남의 턱을 가리지도 말며 혼딱과 비혹을 버리고 세상에 온갖 집착에서 벗어나무소에 불처럼 혼자서 가라 벗어나무소에 가라 사로잡힌 나쁜 친구를 멀리어라 찬욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기됨을 알고 의심을 버리고 우소의 뿔처럼 혼자서 가라 세상에 유희 나오라 또는 쾌락에 젖지 말고 관심도 받지 말라 꾸밈없이 진실을 말하며 우소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움 뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 물 속에 고개가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 수리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 혼매지 말고 혼매지 말고 혼매지 말고 혼매지 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 적어버린 팔에 찼다 잎이 적어버린 팔에 찼다 나무처럼 새과자에 모든 표적을 버리고 출가하여 가사를 걸치고 무소의 뿔처럼 혼자서 가라 여러가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 마음속에 다섯가지 장애물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 고개를 끊어버리고 무소의 뿔처럼 혼자서 가라 욕망의 고개를 끊어버리고 무소의 뿔처럼 혼자서 가라 욕망의 고개를 끊어버리고 욕망의 고개를 끊어버리고 욕망의 고개를 끊어버리고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 갖추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자서 가라 집착을 없애는 일에 게으르지 말고 호머리도 되지 말라 학문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 무소의 짐승에 왕인 사자가 다른 짐승을 제약하듯이 군핵하고 왕인 사자처럼 그물에 걸리지 않는 바람처럼 군핵하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 군핵하고 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림 없이 무소의 뿔처럼 혼자서 가라 사묘하고 혐오와 어리석음을 어디고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 밤에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑과 그리움이 생긴다 사랑으로부터 근심 걱정이 그리움이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 사랑과 그리움이 생긴다 친구를 좋아한 나머지 마음이 거기 없네 이게 대면 본래의 뜻을 잃는다 가까이 사귀면 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 축순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들이 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 사방으로 돌아다니지 말고 남을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 주가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 집에서 수행하는 제가 자중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라가 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 연명한 동반자를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 뛰어나거나 대등한 친구는 가까이 치여야 한다 그러나 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 큰 세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 정기이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 추위와 더위의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 마치 어깨가 똑보로진 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 잠 내지 말고 속해지 말며 살망하지 말고 남을 덕을 가르지도 말며 혼탁과 비혹을 버리고 세상에 온갖 집착에서 벗어나무소에 불쳐라 먼저서 가라 의롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 기댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상에 유희 나오라 또는 괴락에 젖지 말고 관심도 받지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움 뿐이다 이것은 고개를 낚는 낚시구나 이마같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 우소의 뿔처럼 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 가시불이 웃지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 적어버린 잎이 적어버린 발에 찼다 나무처럼 제 과자의 모든 표적을 버리고 출가하여 가사를 열 지고 우소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 거리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨져버리고 맑고 고요한 식을 얻어 우소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으러지 말며 부지런히 정진하여 몸과 힘과 지혜에 힘을 거치고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 게으러지 말고 게으러지 말고 꼬머리도 대지 말라 항문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 군필하고 군필하고 외딴 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림 없이 무소의 뿔처럼 혼자서 가라 사무역하고 사무역하고 혐오하고 사무역하고 혐오하고 어레서금을 허리고 소빡을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 다 내게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑과 그리움이 생긴다 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 사랑과 그리움이 생긴다 친구를 좋아한 나머지 마음이 거기 없네에게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨 있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 항상 간섭을 받게 된다 담들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 헤치려 들지 말고 아무 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라가 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 연명한 동반사를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가던 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대정한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 뿔처럼 혼자서 가라 큰 세 공이 잘 만들어낸 두 개의 황금 팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 불처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이에 있을 것을 미리 살펴 무소의 불처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 불처럼 혼자서 가라 이것이 내게는 재앙이고 정기이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 불처럼 혼자서 가라 추위와 더위의 불처럼 추위와 더위의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 불처럼 혼자서 가라 마치 어깨가 똑볼어진 마치 어깨가 똑볼어진 얼룩코끼리가 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 불처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시 동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 불처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 나무소의 불처럼 혼자서 가라 덤내지 말고 속해지 말며 발망하지 말고 남의 덕을 가리지도 말며 혼딱과 비혹을 버리고 세상에 온갖 집착에서 벗어나무소에 불처럼 혼자서 가라 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라 사무소에 빠져 겨울한 사람을 가까이 하지 말고 우소의 불처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기됨을 알고 의심을 버리고 무소의 불처럼 혼자서 가라 세상에 유인하오라 또는 괴락에 젖지 말고 반심도 받지 말라 꿈임없이 진실을 말하며 무소의 불처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 무소의 불처럼 무소의 불처럼 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 무소의 불처럼 무소의 불처럼 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 무소의 불처럼 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 전에 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 우소의 뿔처럼 혼자서 걸어 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 갖추고 우소의 뿔처럼 혼자서 걸어 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 걸어 지착을 없애는 일에 게으르지 말고 호모리도 되지 말라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 뿔처럼 무소의 뿔처럼 혼자서 걸어 이빨이 없애며 무 짐승의 왕인 사자가 다른 짐승을 제약하듯이 군피의 파고에 딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 걸어 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림 없이 무소의 뿔처럼 혼자서 걸어 사묘하고 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 걸어 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 걸어 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 걸어 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로 부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 걸어 친구를 좋아한 나머지 마음이 거기 없네 이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 걸어 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 후소의 뿔처럼 혼자서 가라 웃겨 있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 나섰거나 또는 여행하는데도 항상 간섭을 벗게 된다 남들에 얹지 않는 독립과 자유를 찾아 나 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 걸어 사방으로 돌아다니지 말고 사방으로 돌아다니지 말고 나무 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 추가하지 않고 집에서 수행하는 제가 자중에도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라가 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 예의바르고 현명한 동반사를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대정한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 뿔처럼 혼자서 가라 큰 세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 정기이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 우소의 뿔처럼 혼자서 가라 추위와 더위의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 마치 어깨가 똑보로진 얼룩 코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음에도 를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 잠 내지 말고 속이지 말며 살망하지 말고 남을 턱을 가리지도 말며 혼딱과 비혹을 버리고 세상에 온갖 집착에서 벗어나무소에 불쳐라 먼저서 가라 끌겹지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라 참여계 파저게 흐른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 멀리 배워질 일을 하는 생각이 깊고 현명한 생각이 깊고 현명한 친구를 가까이 하라 그것이 기댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 무소의 뿔처럼 무소의 뿔처럼 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시이구나 이와 같이 깨닫고 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 무소의 뿔처럼 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 웃지 않듯이 모든 번매의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 두 눈을 아래로 두고 두리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌뇌에 익설리지 말고 헌뇌에 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 져버린 파래 찼다 나무처럼 재가자에 모든 교득을 버리고 출가하여 가사를 열지고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 참사 욕망의 고개를 끊어버리고 욕망의 고개를 무소의 뿔처럼 혼자서 가라 제발 천에 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 우소의 뿔처럼 혼자서 걸어 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 갖추고 우소의 뿔처럼 혼자서 걸어 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 안정시켜 이치를 분명히 알며 사제하고 노력해서 우소의 뿔처럼 혼자서 걸어 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 도로 피지 않는 연꽃처럼 우소의 뿔처럼 혼자서 걸어 이빨이 없애라 이빨이 없애며 무 짐승의 왕인 사자가 다른 짐승을 제약하듯이 흠이 없애며 무 짐승의 왕인 사자가 다른 짐승의 왕인 사자가 다른 짐승의 왕인 사자가 다른 짐승의 왕인 사자처럼 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 걸어 사묘과 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 걸어 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 걸어 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑과 그리움이 생긴다 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 사랑과 그리움이 생긴다 친구를 좋아한 나머지 마음이 거기 없네 이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로 안이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사랑 사랑하는 사랑과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 사방으로 돌아다니지 말고 나무 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 추가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라가 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 연명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 뿔처럼 혼자서 가라 큰 세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 욕망은 실로 그리까지 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 중개이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 추위와 더위와 더위의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑돌아진 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 나무소의 뿔처럼 혼자서 가라 살아내지 말고 속해지 말며 탈망하지 말고 남을 턱을 가리지도 말며 혼합과 이혹을 버리고 세상에 온갖 집착에서 벗어나무소에 불쳐라 먼저 속어라 의롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 물리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우수의 뿔처럼 혼자서 봐라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기됨을 알고 의심을 버리고 무소의 뿔처럼 혼자서 봐라 세상에 유희 나오라 또는 괴락에 젖지 말고 반심도 받지 말라 꾸밈없이 진실을 말하며 무소의 뿔처럼 혼자서 봐라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 뿔처럼 혼자서 봐라 무소의 뿔처럼 혼자서 봐라 이것은 집착이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움 뿐이다 이것은 고개를 넘는 낚시구나 이곳은 고개를 넘는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부서의 뿔처럼 혼자서 봐라 물속에 고개를 넘는 낚시구나 물속에 고개가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 봐라 눈을 아래로 두고 수리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 말고 헤매지 불타지도 말고 무소의 뿔처럼 혼자서 봐라 잎이 져버린 파리 찼다 나무처럼 새가자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 뿔처럼 혼자서 봐라 여러가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯가지 창에 물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 고개를 끊어버리고 무소의 뿔처럼 혼자서 봐라 전해 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 이르기 위해 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 게으르지 말고 게으르지 말고 꼬머리도 대지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 긍패하고 끈패 파고웹단 곳에 허처령을 마련하고 무소의 뿔처럼 혼자서 가라 초배하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 불처럼 혼자서 걸어 사묘과 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 불처럼 혼자서 걸어 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 불처럼 혼자서 걸어 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 우소의 불처럼 혼자서 걸어 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 불처럼 혼자서 걸어 친구를 좋아한 나머지 마음이 거기 없네 이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 불처럼 혼자서 걸어 자식이나 아내에 대한 집착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 불처럼 혼자서 가라 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 불처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들에게 한 애정은 깊어만 간다 단들에 얹지 않는 독립과 자유를 찾아 무소의 불처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 불처럼 혼자서 가라 사방으로 돌아다니지 말고 땀을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 불처럼 혼자서 가라 주가 한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 불처럼 혼자서 가라 이 피진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 불처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 연명한 동반자를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 불처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 불처럼 혼자서 가라 큰 세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 불처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 불처럼 혼자서 가라 욕망은 실로 그대까지 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 불처럼 혼자서 가라 이것이 내게는 재앙이고 정기이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 불처럼 혼자서 가라 추위와 더위의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 불처럼 혼자서 가라 마치 어깨가 마치 어깨가 똑 떨어진 얼룩 코끼리가 얼룩 코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 불처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 불처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 불처럼 혼자서 가라 잠 내지 말고 속이지 말며 살망하지 말고 남을 턱을 가리지도 말며 혼탁과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 불처럼 혼자서 가라 끌겹지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리하라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 불처럼 혼자서 가라 멀리 배워질 일을 하라 멀리 배워질 일을 하라 생각이 깊고 현명한 친구를 가까이 하라 멀리 배워질 일을 하라 그것이 이기대물을 알고 의심을 버리고 무소의 불처럼 혼자서 가라 세상에 유인하오라 세상에 유인하오라 또는 쾌락에 젖지 말고 관심도 받지 말라 꿈임 없이 진실을 말하며 모 소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 무소의 불처럼 혼자서 가라 이것은 십작이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부서의 뿔처럼 얹어서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 가시불이 붙지 않듯이 모든 번매의 매듭을 끊어버리고 무소의 뿔처럼 얹어서 가라 눈을 아래로 두어 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 혼내에 익설리지 말고 혼내에 불타지도 말고 무소의 뿔처럼 얹어서 가라 잎이 젖어버린 팔에 찼다 나무처럼 제과자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 뿔처럼 얹어서 가라 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 창의 물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 거리를 끊어버리고 무소의 뿔처럼 혼자서 가라 천에 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 우소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음에 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 해우르지 말고 고마리도 되지 말라 방문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 꿀처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 꿀처럼 혼자서 가라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 금피파고했던 곳에 허철을 마련하고 무소의 꿀처럼 혼자서 가라 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 꿀처럼 혼자서 가라 사무역과 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 꿀처럼 혼자서 가라 무소의 꿀처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 추하다 무소의 꿀처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 꿀처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 꿀처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 꿀처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 꿀처럼 혼자서 가라 웃겨 있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로 안이는 독립과 자유를 찾아 무소의 꿀처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 나섰거나 또는 여행하는데도 항상 간섭을 벗게 된다 담들에 얹지 않는 독립과 자유를 찾아 무소의 꿀처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 꿀처럼 혼자서 가라 사방으로 돌아다니지 말고 사방으로 돌아다니지 말고 나무 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 꿀처럼 혼자서 가라 주가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 꿀처럼 혼자서 가라 이 비진 코빌라가 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 꿀처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 변명한 동반자를 얻었다면 오토한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 연명한 동반자를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가던 무소의 꿀처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 꿀처럼 혼자서 가라 큰 세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 불처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 불처럼 혼자서 가라 욕망은 실로 그 빗걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 유망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 불처럼 혼자서 가라 이것이 내게는 재앙이고 중개이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 불처럼 혼자서 가라 추위와 더위의 굶주림 갈증파람 그리고 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 불처럼 혼자서 가라 마치 어깨가 마치 어깨가 똑돌아진 얼룩코끼리가 그 무리를 떠나 그 무리를 떠나 자유로이 숲속을 거닐듯이 무소의 불처럼 혼자서 가라 연애를 즐기는 사람에게는 연애를 즐기는 사람에게는 삼시동안의 달에 일을 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 불처럼 혼자서 가라 서로 다투는 설악자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 불처럼 혼자서 가라 잠 내지 말고 속이지 말며 살망하지 말고 남을 덕을 가리지도 말며 혼탁과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 불처럼 혼자서 가라 벗어나무소에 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 널게 벗어나무소에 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 세상에 유희나오라 또는 괴락에 젖지 말고 관심도 받지 말라 꾸밈없이 진실을 말하며 무소의 풀처럼 혼자서 걸어 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 풀처럼 혼자서 걸어 이것은 집착이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고기를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부서의 풀처럼 혼자서 걸어 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 가시불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 풀처럼 혼자서 걸어 눈을 아래로 두어 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 말고 헤매지 불타지도 말고 무소의 풀처럼 혼자서 걸어 잎이 저버린 팔에 찼다 나무처럼 새가자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 풀처럼 혼자서 걸어 여러가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말며 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 풀처럼 혼자서 걸어 무소의 풀처럼 혼자서 걸어 마음속에 다섯가지 장애물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 거리를 끊어버리고 무소의 풀처럼 혼자서 걸어 욕망의 거리를 끊어버리고 무소의 풀처럼 혼자서 걸어 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 무소의 풀처럼 혼자서 걸어 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 이르기 위해 열심히 노력하고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 풀처럼 혼자서 걸어 무소의 풀처럼 혼자서 걸어 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 이치와 법도에 맞도록 행동하며 무소의 풀처럼 혼자서 걸어 시착을 없애는 일에 개우르지 말고 꼬머리도 대지 말라 항문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 궁핍하고 외딴 곳에 허처령을 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라 사녁과 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물도 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 내게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨있어 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로니 시혜로니는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 쉬거나 가거나 섞거나 또는 여행하는데도 항상 간섭을 벗게 된다 단둘에 얹지 않는 독립과 자유를 찾아 무소의 꿀처럼 혼자서 걸어 동행이 있으면 유희와 활락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 꿀처럼 혼자서 걸어 사방으로 돌아다니지 말고 땀을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 꿀처럼 혼자서 걸어 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제과자 중에도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 꿀처럼 혼자서 걸어 이 피진 코빌라라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 꿀처럼 혼자서 걸어 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 꿀처럼 혼자서 걸어 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 꿀처럼 혼자서 걸어 큰 세공이 잘 만들어내 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 꿀처럼 혼자서 걸어 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 꿀처럼 혼자서 걸어 욕망한 실로 그대까지 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망한 실로 그대까지 곱고 감미로우며 우리를 즐겁게 한다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 꿀처럼 혼자서 걸어 이것이 내게는 재앙이고 중개이고 화해며 실병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 꿀처럼 혼자서 걸어 주의와 더의 굶주림 갈증 바람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 꿀처럼 혼자서 걸어 마치 어깨의 꿀처럼 마치 어깨가 똑돌아진 얼룩코끼리가 마치 어깨가 똑돌아진 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 마치 어깨의 꿀처럼 혼자서 걸어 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 한이 말을 병심하여 무소에 불처럼 혼자서 가라. 서로 다투는 설악자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은. 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소에 불처럼 혼자서 가라. 잠 내지 말고 속이지 말며 할망하지 말고 남을 덕을 가리지도 말며 혼딱과 비혹을 버리고. 세상에 온갖 집착에서 벗어나무소에 불처럼 혼자서 가라. 괴롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라. 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소에 불처럼 혼자서 가라. 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라. 그것이 기댐을 알고 의심을 버리고 무소에 불처럼 혼자서 가라. 세상에 유인하오라. 또는 괴락에 젖지 말고 관심도 받지 말라. 꿈임없이 진실을 말하며 무소에 불처럼 혼자서 가라. 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고. 무소에 불처럼 혼자서 가라. 이것은 집착이구나. 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다. 이것은 고개를 낚는 낚시구나. 이와 같이 깨닫고 지혜로운 자는 우소에 불처럼 혼자서 가라. 물속의 고개가 그물을 짓듯이 한 번 불타버린 곳에는 가시불이 붙지 않듯이. 모든 건네에 매듭을 끊어버리고 무소에 불처럼 혼자서 가라. 눈을 아래로 두고 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라. 헤매지 말고 헤매지 말고 헤매지 말고 무소에 불타지도 말고 무소에 불처럼 혼자서 가라. 잎이 적어버린 팔에 찼다. 잎이 적어버린 팔에 찼다. 나무처럼 새과자에 모든 표적을 버리고 출가하여 가사를 열 지고. 무소에 불처럼 혼자서 가라. 여러가지 맛에 빠져들지 말고 요구하지도 말며 남을 부여하지도 말며. 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고. 무소에 불처럼 혼자서 가라. 마음속에 다섯가지 상해물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며. 욕망의 거리를 끊어버리고 무소에 불처럼 혼자서 가라. 전해 평험했던 즐거움과 괴로움을 모두 던져버리고. 또 괴락과 근심을 떨져버리고. 맑고 고요한 식을 얻어 무소에 불처럼 혼자서 가라. 최고의 목표에 이르기 위해 열심히 노력하고 마음에 안일함을 물리치고. 고요한 식을 얻어버리고. 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜에 힘을 거치고. 무소에 불처럼 혼자서 가라. 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며. 살아가는 데 있어서 무엇이 근심인지. 똑똑히 알고 무소에 불처럼 혼자서 가라. 지착을 없애는 일에 해우르지 말고 오마리도 되지 말라. 학문을 닫고 마음을 안정시켜. 이치를 분명히 알며 사죄하고 노력해서. 무소에 불처럼 혼자서 가라. 무소에 불처럼 혼자서 가라. 진흙에 불처럼. 진흙에 더럽히지 않는 연꽃처럼. 무소에 불처럼 혼자서 가라. 이빨이 없애려. 이빨이 없애며 묻 짐승의 왕인 사자가 다른 짐승을 제약하듯이. 무소에 불처럼 혼자서 가라. 무소에 불처럼 혼자서 가라. 모든 세상을 저거림없이. 모든 세상을 저거림없이. 무소에 불처럼 혼자서 가라. 진흙에 불처럼. 무소에 불처럼 혼자서 가라. 유성에 불처럼 혼자서 가라. 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다. 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다. 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라. 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라. 하물며 친구이랴 무소의 뿔처럼 혼자서 가라. 만남이 깊어지면 사랑과 그리움이 생긴다. 사랑과 그리움에는 고통이 따르는 법. 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라. 친구를 좋아한 나머지 마음이 거기 없네. 이게 대면 본래의 뜻을 잃는다. 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라. 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다. 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라. 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이. 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라. 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다. 담들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라. 동행이 있으면 유희와 한락이 따른다. 또 그들에게 한 애정은 깊어만 간다. 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라. 사방으로 돌아다니지 말고 사방으로 돌아다니지 말고 나무 헤치려 들지 말고 무소의 뿔처럼 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 사방으로 돌아다니지 말고 두려움 없이 무소의 뿔처럼 혼자서 가라. 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다. 또한 출가하지 않고 집에서 수행하는 제가 자중에도 그런 사람들이 흔히 있다. 남의 사방으로 돌아다니지 말고 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라. 이 비진 코빌라가 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라. 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻었다면 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라. 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라. 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다. 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 뿔처럼 혼자서 가라. 큰 세공이 잘 만들어내 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 불처럼 혼자서 가라. 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라. 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 불처럼 혼자서 가라. 욕망은 실로 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다. 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다. 유망의 대상에는 이러한 근심, 걱정이 있는 것을 알고 무소의 불처럼 혼자서 가라. 이것이 내게는 재앙이고 중개이고 화해며 실병이고 화살이고 공포이다. 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 불처럼 혼자서 가라. 추위와 더위의 굶주림, 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 불처럼 혼자서 가라. 마치 어깨가 마치 어깨가 똑 떨어진 얼룩 코끼리가 얼룩 코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 불처럼 혼자서 가라. 연애를 즐기는 사람에게는 삼시 동안의 달에 잃을 겨를도 없다. 태양의 후예가 한 이 말을 병심하여 무소의 불처럼 혼자서 가라. 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라. 무소의 불처럼 혼자서 가라. 잠 내지 말고 속이지 말며 발망하지 말고 남을 덕을 가리지도 말며 혼탁과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 불처럼 혼자서 가라. 벗어나무소에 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 세상에 유희나오라 또는 괴락에 젖지 말고 관심도 받지 말라 꾸밈없이 진실을 말하며 무소의 풀처럼 혼자서 걸어 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 풀처럼 혼자서 걸어 이것은 집착이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부서의 풀처럼 혼자서 걸어 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 가시불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 풀처럼 혼자서 걸어 눈을 아래로 두고 수리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 혼내에 익설리지 말고 혼내에 불타지도 말고 무소의 풀처럼 혼자서 걸어 잎이 적어버린 팔에 찼다 잎이 적어버린 팔에 찼다 나무처럼 새과자에 모든 표적을 버리고 출가하여 가사를 걸치고 무소의 풀처럼 혼자서 걸어 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 풀처럼 혼자서 걸어 마음속에 다섯 가지 창의 물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 고개를 끊어버리고 욕망의 고개를 끊어버리고 무소의 풀처럼 혼자서 걸어 전해 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 안식을 얻어 무소의 풀처럼 혼자서 걸어 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 이르기 위해 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 풀처럼 혼자서 걸어 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 풀처럼 혼자서 걸어 지착을 없애는 일에 게으르지 말고 봉아비도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 풀처럼 혼자서 걸어 소리에 놀라지 않는 사자처럼 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어 피지 않는 연꽃처럼 무소의 풀처럼 혼자서 걸어 이빨이 없애며 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제압하듯이 궁핍하고 웹단 곳에 허처령을 마련하고 무소의 풀처럼 혼자서 걸어 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저버림 없이 무소의 풀처럼 혼자서 걸어 차별하고 사무역과 혐오와 어레서금을 버리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 풀처럼 혼자서 걸어 사람들은 자신의 이익을 위해 친구를 사귀고 또한 다 내게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 풀처럼 혼자서 걸어 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 풀처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 풀처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 이게 대면 본래의 뜻을 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 풀처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 풀처럼 혼자서 가라 웃겨 잊지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로 안이는 독립과 자유를 찾아 무소의 풀처럼 혼자서 가라 동행이 있으면 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들에게 한 애정은 깊어만 간다 남들이 얹지 않는 독립과 자유를 찾아 무소의 풀처럼 혼자서 가라 동행이 있으면 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 풀처럼 혼자서 가라 사방으로 돌아다니지 말고 사방으로 돌아다니지 말고 땀을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 온갖 고난을 이겨 두려움 없이 무소의 풀처럼 혼자서 가라 주가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가 자주 해도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 풀처럼 혼자서 가라 이 비진 코빌나라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 풀처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의 바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의 바르고 예의 바르고 연명한 동반자를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가든 무소의 풀처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 뛰어나거나 대등한 친구는 가까이 지혜야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 풀처럼 혼자서 가라 큰 세공이 잘 만들어내 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 풀처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 풀처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 풀처럼 혼자서 가라 이것이 내게는 재앙이고 중개이고 화해며 실병이고 화살이고 공포이다 일어나리라 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 풀처럼 혼자서 가라 추위와 더위 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 배미로 한 모든 것을 이겨내고 무소의 풀처럼 혼자서 가라 마치 어깨가 똑부러진 얼룩코끼리 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 풀처럼 혼자서 가라 영해를 즐기는 사람에게는 잠시 동안의 해탈에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 풀처럼 혼자서 가라 서로 바투는 설악자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은 나는 지혜를 얻었으니 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 풀처럼 혼자서 가라 잠재지 말고 속해지 말며 발망하지 말고 남을 덕을 가리지도 말며 혼딱과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 풀처럼 혼자서 가라 벗어나무소에 의겹지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리여라 찬욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기됨을 알고 의심을 버리고 우소의 뿔처럼 혼자서 가라 세상에 유희 나오라 또는 쾌락에 젖지 말고 관심도 받지 말라 꾸밈없이 진실을 말하며 우소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움 뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 물 속에 고개가 그물을 짓듯이 물 속에 고개가 그물을 짓듯이 한 번 불타버린 곳에는 가시불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 수리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 져버린 파리 찼다 나무처럼 새가자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 창에 물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 고개를 끊어버리고 무소의 뿔처럼 혼자서 가라 전해 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 안식을 얻어 무소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 이르기 위해 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 개우르지 말고 오마리도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어키지 않는 연꽃처럼 무소의 뿔처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애라 이빨이 없애며 차별하고 차별하고 요아 동정과 혐오가 혐오가 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어라 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 이게 대년본래의 뜻을 잃는다 가까이 사귀면 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 후소의 뿔처럼 혼자서 가라 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 항상 간섭을 받게 된다 남들의 원치 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 해치려 들지 말고 남을 해치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 주가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 집에서 수행하는 제과자 중에도 그런 사람들이 흔히 있다 남을 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가던 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지해야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 최양이고 중개이고 화해며 실병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 우소의 뿔처럼 혼자서 가라 추위와 더위의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 배미로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 마치 어깨가 똑부러진 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로가 트는 철학자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 잠 내지 말고 속이지 말며 살망하지 말고 남을 턱을 가리지도 말며 혼탁과 위혹을 버리고 세상에 온갖 집착에서 벗어나무소에 풀쳐라 먼저서 가라 의롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라 참여계 파저게 흐른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 멀리 배워질 일을 하는 생각이 깊고 현명한 생각이 깊고 현명한 친구를 가까이 하라 그것이 이 기댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 무소의 뿔처럼 무소의 뿔처럼 이것은 십작이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 무소의 뿔처럼 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 수리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매에 익설리지 말고 헤매에 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 저버린 파리 찼다 나무처럼 세가자의 모든 표적을 버리고 출가하여 가사를 열치고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 여러 가지 맛에 요구하지도 말며 남을 부양하지도 말라 누구에게나 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 무소의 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 삶에 선의 행복한 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 5. 맑고 고요한 식을 얻어 우소의 뿔처럼 혼자서 가라. 6. 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고. 7. 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 갖추고. 8. 무소의 뿔처럼 혼자서 가라. 9. 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며. 9. 살아가는 데 있어서 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자서 가라. 10. 시착을 없애는 일에 게으르지 말고 공업이도 되지 말라. 10. 항문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서. 10. 무소의 뿔처럼 혼자서 가라. 11. 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼. 11. 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라. 11. 이빨이 없애며 묻짐승의 왕인 사자가 다른 짐승을 제약하듯이. 11. 궁핍하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라. 12. 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고. 12. 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라. 12. 사녁과 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고. 13. 무소의 뿔처럼 혼자서 가라. 14. 사람들은 자신의 이익을 위해 친구를 사귀고 또한 감에게 봉사한다. 14. 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다. 15. 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라. 15. 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며. 15. 또 자녀를 갖고자 하지도 말라. 15. 아물며 친구이랴 무소의 뿔처럼 혼자서 가라. 15. 만남이 깊어지면 사랑과 그리움이 생긴다. 15. 사람과 그리움에는 고통이 따르는 법. 15. 사람으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라. 15. 친구를 좋아한 나머지 마음이 거기 없네에게 대면 본래의 뜻을 잃는다. 15. 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라. 15. 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다. 15. 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라. 15. 웃겨 있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이. 15. 시혜로니는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라. 15. 동행이 있으면 쉬거나 가거나 쉬거나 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 또는 여행하는데도 항상 간섭을 받게 된다. 15. 단들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라. 15. 동행이 있으면 유희와 한락이 따른다. 15. 동행이 있으면 유희와 한락이 따른다. 15. 또 그들에게 한 애정은 깊어만 간다. 15. 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라. 15. 사방으로 돌아다니지 말고 남을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고. 15. 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라. 15. 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다. 15. 또한 출가하지 않고 집에서 수행하는 제과자 중에도 그런 사람들이 흔히 있다. 15. 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라. 15. 이 피진 코빌라라 나무처럼 제가 수행자의 표적을 없애버리고 시간의 굴레를 벗어나. 15. 용기 있는 이나 무소의 뿔처럼 혼자서 가라. 15. 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면. 15. 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라. 15. 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻지 못했다면. 15. 마체왕이 정복했던 나라를 버리고 가던 무소의 뿔처럼 혼자서 가라. 15. 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지해야 한다. 15. 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라. 15. 큰 세공이 잘 만들어내 두 개의 황금팔찌가 한팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라. 15. 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라. 15. 언젠가는 이런 일에 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라. 16. 욕망은 실로 그 빛깔이 곱고 감미로우며 우리를 즐겁게 한다. 16. 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다. 17. 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라. 17. 이것이 내게는 재앙이고 중개이고 화해며 실병이고 화살이고 공포이다. 18. 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라. 18. 주의 외도의 굶음으로 주의 외도의 굶음으로 가라. 18. 주의 외도의 굶음으로 갈증하라. 19. 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고. 19. 무소의 뿔처럼 혼자서 가라. 19. 주의 외도의 굶음으로 가라. 19. 마치 어깨가 똑부러진 얼룩 코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이. 19. 무소의 뿔처럼 혼자서 가라. 19. 연애를 즐기는 사람에게는 삼시 동안의 달에 일을 겨를도 없다. 19. 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라. 19. 서로 다투는 설악자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은. 19. 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라. 19. 무소의 뿔처럼 혼자서 가라. 20. 땅에 지 말고 서게지 말며 할망하지 말고 남의 덕을 가려지도 말며 혼딱과 위협을 버리고. 세상의 온갖 집착에서 벗어나무소에 풀쳐라 먼저 속아라 의롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 물리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자 속아라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기됨을 알고 의심을 버리고 우소의 뿔처럼 혼자 속아라 세상의 유희 나오라 또는 쾌락에 젖지 말고 관심도 받지 말라 꾸밈없이 진실을 말하며 우소의 뿔처럼 혼자 속아라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지도 다 버리고 무소의 뿔처럼 혼자 속아라 무소의 뿔처럼 혼자 속아라 이것은 집착이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움 뿐이다 이것은 고개를 낚시구나 이곳은 고개를 낚시구나 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자 속아라 물속에 고개를 낚시구나 물속에 고개가 그물을 짓듯이 한 번 불타버린 곳에는 가시불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자 속아라 눈을 아래로 두고 수리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 혼내에 익설리지 말고 혼내에 불타지도 말고 무소의 뿔처럼 혼자 속아라 잎이 적어버린 팔에 찼다 잎이 적어버린 팔에 찼다 나무처럼 새과자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 뿔처럼 혼자 속아라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자 속아라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 권내를 버리고 온갖 권내를 버리고 어느 곳에도 의제하지 않으며 욕망의 고개를 끊어버리고 무소의 뿔처럼 혼자 속아라 전해 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 인식을 얻어 맑고 고요한 인식을 얻어 우소의 뿔처럼 혼자 속아라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 뿔처럼 혼자 속아라 무소의 뿔처럼 혼자 속아라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자 속아라 지착을 없애는 일에 게으르지 말고 꼬머리도 되지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자 속아라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 돌어키지 않는 연꽃처럼 무소의 뿔처럼 혼자 속아라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 군필하고 군필하고 외딴 곳에 허처령을 마련하고 무소의 뿔처럼 혼자 속아라 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림 없이 무소의 뿔처럼 혼자 속아라 사무역과 혐오와 사무역과 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자 속아라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자 속아라 모든 살아있는 것들에게 폭력을 쓰지 말고 또 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자 속아라 만남이 깊어지면 사랑과 그리움이 생긴다 사람과 그리움에는 고통이 따르는 법 사람으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자 속아라 친구를 좋아한 나머지 친구를 좋아한 나머지 마음이 거기 없네 내게 되면 내게 되면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 또 무소의 뿔처럼 혼자 속아라 무소의 뿔처럼 혼자 속아라 죽순이 다른 곳에 달라붙지 않도록 후소의 뿔처럼 혼자 속아라 웃겨 있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자 속아라 동행이 있으면 쉬거나 가거나 나섰거나 또는 여행하는데도 항상 간섭을 벗게 된다 남들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자 속아라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자 속아라 사방으로 돌아다니지 말고 땀을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자 속아라 추다한 처지에 아직도 불만을 품고 있는 그런 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제가 자중에도 그런 사람들이 흔히 있다 남의 자녀에게 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자 속아라 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자 속아라 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자 속아라 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자 속아라 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지해야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자 속아라 큰 세공이 잘 만들어낸 두 개의 황금 팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자 속아라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자 속아라 무소의 뿔처럼 혼자 속아라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러가지 모양으로 우리 마음을 어지럽힌다 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자 속아라 이것이 내게는 태양이고 중개이고 화이며 실병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자 속아라 추위와 도의 굶주림 추위와 도의 굶주림 갈증 바람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자 속아라 마치 어깨가 마치 어깨가 똑부러진 얼룩코끼리가 그 무리를 떠나 자유로 이 숲속을 거닐듯이 무소의 뿔처럼 혼자 속아라 연애를 즐기는 사람에게는 삼시 동안의 달에 일을 겨를도 없다 태양의 후예가 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자 속아라 서로 다투는 설악자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자 속아라 잠 내지 말고 속해지 말며 살망하지 말고 남을 턱을 가리지도 말며 혼딱과 비혹을 버리고 세상에 온갖 집착에서 호소나무소에 불쳐라 먼저 속아라 의롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 물리어라 참욕에 빠져 겨울한 사람을 가까이 하지 말고 우소의 뿔처럼 혼자 속아라 멀리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그곳이 그곳이 이기댐을 알고 의심을 버리고 무소의 뿔처럼 혼자 속아라 세상에 유인하오라 세상에 유인하오라 또는 괴락에 젖지 말고 관심도 받지 말라 꾸밀 꾸밀 없이 진실을 말하며 무소의 뿔처럼 혼자 속아라 아내도 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 뿔처럼 무소의 뿔처럼 혼자서 가라 이것은 십작이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움 뿐이다 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 번매의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 분을 아래로 두고 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헌뇌에 익설리지 말고 헌뇌에 불타지도 말고 우소의 뿔처럼 혼자서 가라 잎이 잎이 젖어버린 팔에 찼다 나무처럼 재가자에 모든 표적을 버리고 출가하여 가사를 열 치고 잎이 젖어버린 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 고개를 끊어버리고 무소의 뿔처럼 혼자서 가라 천에 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨쳐버리고 맑고 고요한 식을 얻어 우소의 뿔처럼 우소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜에 힘을 거치고 무소의 뿔처럼 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 게으르지 말고 꼬마비도 대지 말라 항문을 닫고 마음을 안정시켜 이치를 분명히 알며 사제하고 노력해서 무소의 뿔처럼 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 도록히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 궁핍하고 외딴 곳에 허철을 마련하고 무소의 뿔처럼 혼자서 가라 사배하고 사배하고요 아동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라 사배하고 혐오와 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사라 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 으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 사라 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 worms 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다. 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라. 웃겨 잊지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이. 시혜로 아니는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라. 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 벗게 된다. 담들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라. 동행이 있으면 유희와 한락이 따른다. 사랑하는 사랑과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 끌어. 사방으로 돌아다니지 말고 나무 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고. 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라. 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다. 또한 출가하지 않고 집에서 수행하는 제과자 중에도 그런 사람들이 흔히 있다. 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라. 이 피진 코빌라가 나무처럼 제가 수행자의 표적을 없애버리고 시간의 굴레를 벗어나. 용기 있는 이나 무소의 뿔처럼 혼자서 가라. 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면. 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라. 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻지 못했다면. 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라. 우리는 친구를 얻는 행복을 바란다. 자기보다 뛰어나거나 대정한 친구는 가까이 지어야 한다. 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 뿔처럼 혼자서 가라. 큰 세공이 잘 만들어낸 두 개의 황금팔찌가 한팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라. 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라. 언젠가는 이런 일이 있을 것을 미리 살펴. 무소의 뿔처럼 혼자서 가라. 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다. 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다. 욕망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라. 이것이 내게는 재앙이고 정기이고 화해며 질병이고 화살이고 공포이다. 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라. 주의 외도의 곱고 주의 외도의 곰조림, 갈증, 바람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고. 무소의 뿔처럼 혼자서 가라. 마치 어깨가 마치 어깨가 똑보로진 얼룩코끼리가 마치 어깨가 똑보로진 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라. 연애를 즐기는 사람에게는 삼시 동안의 달에 이를 겨를도 없다. 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라. 서로 다투는 설악자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라. 무소의 뿔처럼 혼자서 가라. 한대지 말고 속이지 말며 활망하지 말고 남을 덕을 가리지도 말며 혼합과 비혹을 버리고 세상에 온갖 집착에서 벗어나무소에 불쳐라 먼저 속어라 의롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 물리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우수의 뿔처럼 혼자 속어라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기됨을 알고 의심을 버리고 무소의 뿔처럼 혼자 속어라 세상에 유인하오라 또는 괴락에 젖지 말고 반심도 받지 말라 꾸밈없이 진실을 말하며 무소의 뿔처럼 혼자 속어라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 뿔처럼 혼자 속어라 무소의 뿔처럼 혼자 속어라 이것은 집착이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이것은 고개를 낚는 낚시구나 이와 같이 깨닫고 지혜로운 자는 부서의 뿔처럼 혼자 속어라 물속에 고개를 낚시구나 물속에 고기가 그물을 짓듯이 한 번 불타버린 곳에는 가시불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자 속어라 눈을 아래로 두고 수리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 불타지도 말고 무소의 뿔처럼 혼자 속어라 잎이 져버린 파리 찼다 나무처럼 새가자에 모든 표적을 버리고 출가하여 가사를 열 지고 무소의 뿔처럼 혼자 속어라 여러가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자 속어라 마음속에 다섯가지 창에 물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 고개를 끊어버리고 무소의 뿔처럼 혼자 속어라 전해 평험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨져버리고 맑고 고요한 식을 얻어 우소의 뿔처럼 혼자 속어라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 갖추고 무소의 뿔처럼 혼자 속어라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자 속어라 지착을 없애는 일에 해우르지 말고 호머리도 되지 말라 항문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 도록히지 않는 연꽃처럼 무소의 뿔처럼 혼자 속어라 이빨이 없애며 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 궁핵하고 왕인 사자처럼 허처를 마련하고 무소의 뿔처럼 혼자 속어라 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림 없이 무소의 뿔처럼 혼자서 가라 사무역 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 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다. 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 얽매이게 되면 본래의 뜻을 잃는다. 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다. 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 쉬거나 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 또는 여행하는데도 항상 간섭을 받게 된다. 담들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다. 동행이 있으면 유희와 한락이 따른다. 또 그들에게 한 애정은 깊어만 간다. 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 남을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 주가한 처지에 아직도 불만을 품고 있는 사람들이 있다. 또 한 출가하지 않고 집에서 수행하는 제가 자중에도 그런 사람들이 흔히 있다. 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 피진 코빌라가 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻지 못했다면 마체왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 그러나 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금 팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욱망한 실로 그 뒷걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 유망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 정기이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 추위와 도의 굶주림 추위와 도의 굶주림 갈증 바람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑부러진 올루코끼리가 그 무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 잠시 동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 설악자들의 논쟁을 추월하여 진정한 깨달음에도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 잠 내지 말고 속이지 말며 살망하지 말고 남을 턱을 가리지도 말며 혼딱과 비혹을 버리고 세상에 온갖 집착에서 벗어나 무소의 뿔처럼 혼자서 가라 끌겹지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 몰리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 멀리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기대물을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상에 유인하오라 세상에 유인하오라 또는 쾌락에 젖지 말고 관심도 받지 말라 꿈임없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모 아내도 자식도 부모도 이곳은 십작이구나 이곳에는 즐거움도 상쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시이구나 이와 같이 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자서 가라 물속에 고개가 그물을 짓듯이 물속에 고개가 그물을 짓듯이 눈을 아래로 두고 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헛내에 익설리지 말고 헛내에 불타지도 말고 무소의 뿔처럼 혼자서 가라 잎이 져버린 파래 찼다 나무처럼 재가자의 모든 교득을 버리고 출가하여 가사를 열 지고 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 욕망의 고개 욕망의 고개를 끊어버리고 욕망의 고개 욕망의 고개 욕망의 고개 욕망의 고개 욕망의 고개 수행에 겨울하 AKA 수행에 겨울하지 말며 부지런히 정진라여 몸과 힘과 지혜의 힘을 겉추고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 해우르지 말고 꼬머리도 되지 말라 방문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 군피의 파고에 딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라 사멸과 혐오와 어리석음을 어디고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 또 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 없네 이게 대면 본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 지착은 마치 가지가 무성한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 시혜로원이는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 쉬거나 가거나 동행이 있으면 쉬거나 가거나 섞거나 또는 여행하는데도 항상 간섭을 벗게 된다 남들에 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사람과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 가라 사방으로 돌아다니지 말고 나무 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 추가한 처지에 아직도 불만을 품고 있는 사람들이 있다 또한 추가하지 않고 집에서 수행하는 제가 자중에도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 비진 코빌라가 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 나니 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 나니 그대가 지혜롭고 성실하고 예의바르고 연명한 동반사를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 그러나 자기보다 뛰어나거나 대등한 친구는 가까이 치여야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 씻지 말고 무소의 뿔처럼 혼자서 가라 금세공이 잘 만들어낸 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망은 실로 그 빛걸이 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 유망의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 가라 이것이 내게는 재앙이고 중개이고 화해며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 추위와 도의 굶주림 추위와 도의 굶주림 갈증파람 그리고 뜨거운 햇볕과 새파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 마치 어깨가 똑돌아진 얼룩코끼리가 얼룩코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 연애를 즐기는 사람에게는 삼시동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 잠 내지 말고 속이지 말며 탈망하지 말고 남을 덕을 가리지도 말며 혼딱과 비혹을 버리고 세상의 온갖 집착에서 벗어나무소에 불쳐라 먼저서 가라 글롭지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 멀리어라 참여계 파저 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자서 가라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이 기댐을 알고 의심을 버리고 무소의 뿔처럼 혼자서 가라 세상에 유희 나오라 또는 쾌락에 대척지 말고 관심도 받지 말라 꾸밈 없이 진실을 말하며 무소의 뿔처럼 혼자서 가라 아내도 자식도 부모도 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 도다버리고 무소의 뿔처럼 혼자서 가라 이것은 집착이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움 뿐이다 이것은 고개를 낚는 낚시이구나 아이와 같이 깨닫고 지혜로운 자는 부서의 뿔처럼 혼자서 가라 물속의 고기가 그물을 짓듯이 한 번 불타거린 곳에는 가새불이 붙지 않듯이 모든 건네의 매듭을 끊어버리고 무소의 뿔처럼 혼자서 가라 눈을 아래로 두고 수리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매에 익설리지 말고 헤매에 불타지도 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 누구에게나 밥을 빌어 먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 욕망의 거라 욕망의 거리를 끊어버리고 맑고 고요한 안식을 얻어 맑고 고요한 안식을 얻어 우소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으르지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 똑똑히 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 게으르지 말고 게으르지 말고 꼬마리도 대지 말라 강문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 무소의 뿔처럼 혼자서 가라 진흙에 더럽게 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻 짐승에 왕인 사자가 다른 짐승을 제약하듯이 흔힘하고 흔힘하고 외딴 곳에 허처령을 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라 사녁과 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 그런 사람은 보기 드물다 자신의 이익만을 아는 사람은 주하다 무소의 뿔처럼 혼자서 가라 모든 살아있는 것들에게 폭력을 쓰지 말고 살아있는 그 어느 것도 괴롭히지 말며 또 자녀를 갖고자 하지도 말라 하물며 친구이랴 무소의 뿔처럼 혼자서 가라 만남이 깊어지면 사랑과 그리움이 생긴다 사랑과 그리움에는 고통이 따르는 법 사랑으로부터 근심 걱정이 생기는 줄 알고 무소의 뿔처럼 혼자서 가라 친구를 좋아한 나머지 마음이 거기 억매이게 세년본래의 뜻을 잃는다 가까이 사귀면 그렇게 될 것을 미리 알고 무소의 뿔처럼 혼자서 가라 자식이나 아내에 대한 집착은 마치 가지가 무소한 대나무가 서로 엉켜있는 것과 같다 죽순이 다른 곳에 달라붙지 않도록 무소의 뿔처럼 혼자서 가라 웃겨있다 웃겨있지 않는 사슴이 숲속에서 먹이를 찾아 여기저기 다니듯이 사슴이 시혜로니는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 동행이 있으면 쉬거나 가거나 석거나 또는 여행하는데도 항상 간섭을 받게 된다 남들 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 얹지 않는 독립과 자유를 찾아 무소의 뿔처럼 혼자서 가라 동행이 있으면 유희와 한락이 따른다 또 그들에게 한 애정은 깊어만 간다 사랑하는 사랑과 헤어지는 것이 싫다면 무소의 뿔처럼 혼자서 끌어 사방으로 돌아다니지 말고 땀을 헤치려 들지 말고 무엇이든 얻은 것으로 만족하고 온갖 고난을 이겨 두려움 없이 무소의 뿔처럼 혼자서 가라 오 주가 추구 저 지에 아직도 불만을 품고 있는 사람들이 있다 또한 출가하지 않고 집에서 수행하는 제과자 중에도 그런 사람들이 흔히 있다 남의 자녀에게 집착하지 말고 무소의 뿔처럼 혼자서 가라 이 비진 코빌라라 나무처럼 제가 수행자의 표적을 없애버리고 집안의 굴레를 벗어나 용기 있는 이나 무소의 뿔처럼 혼자서 가라 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻었다면 어떠한 난관도 극복하리니 기쁜 마음으로 생각을 가다듬고 그와 함께 가라 그러나 만일 그대가 지혜롭고 성실하고 예의바르고 현명한 동반사를 얻지 못했다면 나 최왕이 정복했던 나라를 버리고 가든 무소의 뿔처럼 혼자서 가라 우리는 친구를 얻는 행복을 바란다 우리는 친구를 얻는 행복을 바란다 자기보다 뛰어나거나 대등한 친구는 가까이 지어야 한다 그러나 이런 친구를 만나지 못할 때는 허물을 짓지 말고 무소의 뿔처럼 혼자서 가라 큰 세공이 잘 만들어내 두 개의 황금팔찌가 한 팔에서 서로 부딪히는 소리를 듣고 무소의 뿔처럼 혼자서 가라 이와 같이 두 사람이 함께 있으면 잔소리와 말다툼이 일어나리라 언젠가는 이런 일이 있을 것을 미리 살펴 무소의 뿔처럼 혼자서 가라 욕망한 실로 그대까지 곱고 감미로우며 우리를 즐겁게 한다 그러나 한편 여러 가지 모양으로 우리 마음을 어지럽힌다 유황의 대상에는 이러한 근심 걱정이 있는 것을 알고 무소의 뿔처럼 혼자서 걸어 이것이 내게는 재앙이고 중개이고 화이며 질병이고 화살이고 공포이다 이렇던 모든 욕망의 대상에는 그와 같은 두려움이 있는 줄 알고 무소의 뿔처럼 혼자서 가라 주의 와도의 굶주림 갈증파람 그리고 뜨거운 햇볕과 쇠파리와 뱀이로 한 모든 것을 이겨내고 무소의 뿔처럼 혼자서 가라 마치 어깨가 똑떨어진 얼룩 코끼리가 그무리를 떠나 자유로이 숲속을 거닐듯이 무소의 뿔처럼 혼자서 가라 영해를 즐기는 사람에게는 삼시동안의 달에 이를 겨를도 없다 태양의 후예가 한 이 말을 병심하여 무소의 뿔처럼 혼자서 가라 서로 다투는 철학자들의 논쟁을 추월하여 진정한 깨달음의 도를 얻은 사람은 나는 지혜를 얻었으니 이제는 남의 지도를 받을 필요가 없다고 하라 무소의 뿔처럼 혼자서 가라 남의 지도를 얻은 사람은 전내지 말고 속이 지발며 활망하지 말고 남을 덕을 가르지도 말며 혼딱과 비혹을 버리고 세상에 온갖 집착에서 벗어나무소에 불쳐라 먼저 속어라 끌겹지 못한 것을 보고 그릇대고 굽은 곳에 사로잡힌 나쁜 친구를 물리어라 참욕에 빠져 게으른 사람을 가까이 하지 말고 우소의 뿔처럼 혼자 속어라 널리 배워질 일을 하는 생각이 깊고 현명한 친구를 가까이 하라 그것이 이기댐을 알고 의심을 버리고 무소의 뿔처럼 혼자 속어라 세상에 유희 나오라 또는 괴락에 젖지 말고 관심도 받지 말라 꾸밈없이 진실을 말하며 무소의 뿔처럼 혼자 속어라 아내도 자식도 부모도 재산도 복식도 신척이나 모든 욕망까지 돋아버리고 무소의 뿔처럼 혼자 속어라 무소의 뿔처럼 혼자 속어라 이것은 집착이구나 이곳에는 즐거움도 한쾌함도 적고 괴로움뿐이다 이것은 고개를 낚는 낚시구나 이곳에 깨닫고 지혜로운 자는 우소의 뿔처럼 혼자 속어라 물 속에 고개가 그물을 짓듯이 한 번 불타버린 곳에는 다시 불이 붙지 않듯이 모든 건배의 매듭을 끊어버리고 무소의 뿔처럼 혼자 속어라 눈을 아래로 두고 주리번거리거나 헤매지 말고 모든 감각을 억제하여 마음을 지키라 헤매지 말고 헤매지 말고 헤매지 말고 헤매지 불타지도 말고 무소의 뿔처럼 혼자 속어라 유판에다가 휘패을 끊어 louder 잎이 접어버린 팔이 찼다 나무처럼 쇠가자에 모든 표적을 버리고 출가하여 가사를 울치고 무소의 뿔처럼 혼자 속하라 여러 가지 맛에 빠져들지 말고 요구하지도 말며 남을 부양하지도 말라 누구에게나 밥을 빌어먹고 어느 집에도 집착하지 말고 무소의 뿔처럼 혼자서 가라 마음속에 다섯 가지 장애물을 벗어던지고 온갖 건네를 버리고 어느 곳에도 의지하지 않으며 욕망의 거리를 끊어버리고 무소의 뿔처럼 혼자서 가라 전에 경험했던 즐거움과 괴로움을 모두 던져버리고 또 괴락과 근심을 떨져버리고 맑고 고요한 식을 얻어 우소의 뿔처럼 혼자서 가라 최고의 목표에 이르기 위해 열심히 노력하고 마음의 안일함을 물리치고 수행에 게으러지 말며 부지런히 정진하여 몸과 힘과 지혜의 힘을 거치고 무소의 뿔처럼 혼자서 가라 홀로 앉아 명상하고 모든 일에 항상 이치와 법도에 맞도록 행동하며 살아가는 데 있어서 무엇이 근심인지 떡떡이 알고 무소의 뿔처럼 혼자서 가라 지착을 없애는 일에 게으르지 말고 꼬마비도 대지 말라 항문을 닫고 마음을 안정시켜 이치를 분명히 알며 사죄하고 노력해서 무소의 뿔처럼 혼자서 가라 소리에 놀라지 않는 사자처럼 그물에 걸리지 않는 바람처럼 진흙에 더럽히지 않는 연꽃처럼 무소의 뿔처럼 혼자서 가라 이빨이 없애며 묻짐승에 왕인 사자가 다른 짐승을 제약하듯이 금핵하고 외딴 곳에 허처를 마련하고 무소의 뿔처럼 혼자서 가라 차별하고 차별하고 요아 동정과 해탈과 기쁨을 적당한 때를 따라 익히고 모든 세상을 저거림없이 무소의 뿔처럼 혼자서 가라 차별하고 혐오와 어리석음을 허리고 속박을 끊고 목숨을 잃어도 두려워 말고 무소의 뿔처럼 혼자서 가라 사람들은 자신의 이익을 위해 내 친구를 사귀고 또한 남에게 봉사한다 오늘 당장의 이익을 생각하지 않는 그런 사람은 복이 드물다 자신의 이익만을 아는 사람은 추하다 무소의 뿔처럼 혼자서 가라 그리고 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 아멘